초록장아야 안녕? 난 노란장아야. 지금 밖에 빗소리 들리니 마치 신나게 춤을 추는 것 같은 빗소리야. 나와 함께 나가지 않을래? 빗바구 음악에 맞춰 춤추면서 놀자. 아! 생각만 해도 정말 신나지? 렛츠고! 렛츠 댄스! 하늘에 반짝이던 애님 오늘은 쉬는 시간 하얗게 흘러가던 불은 오늘은 쉬는 시간 톡톡토덕 피오는 날 첨벙첨벙 신나는 날 노란장아 신고서 랄랄랄라 다 함께 걷는 날 조금만 먼저 izquierdt는 날 마塞아 내 갖춘 신고서 랄랄라 다 함께 반짝이던cos 랄랄라 border 카톡톡도经 연 recuer play 한글자막 by 한효정